వారు అన్నారు ప్రార్థన చేస్తూ, ప్రభువా అందరూ హృదయాలు ఎరిగిన వాడా. పాటలు పాడుతున్నాడు, ప్రార్థన చేస్తున్నాడు, వాక్యం బాగా చెప్తున్నాడు. మాతో పాటు 10 దినాలు ఉపవాసం ఉండి పరిశుద్ధాత్మ శక్తి పొందుకున్నాడు కదా, ఇతను కూడా దేవుడు ఏర్పరచుకుంటాడేమో. ఇద్దరు బాగా ప్రార్థన చేస్తున్నారు, పరిశుద్ధాత్మ పొందుకున్నారు. వీరిద్దరిలో ఎవరిని ఏర్పరచుకుంటావు అంటే, వారు చేసిన ప్రార్థనలు అందరూ హృదయాలు ఎరిగిన దేవా. మనుషుల పైరూపణ చూడొచ్చేమో, కానీ దేవుడు హృదయాన్ని చూస్తాడు. మనుషులు నీ తప్పుల్ని ఒకరు గుర్తు చేసుకోవచ్చేమో, కానీ దేవుడు నువ్వు చేసే అద్భుతాలను చూస్తూ ఉంటాడు. దేవుడు మన మిస్టేక్స్ని చూడడండి. మనం దేవుని కొరకు ఏం చేస్తాం, మన మిస్టరీస్నే దేవుడు చూస్తాడు. ఇతని జీవితంలో నా కొరకు ఇతడు ఏమి చేయగలడు అన్నదే ప్రభువు చూస్తాడు. అలాగే భక్తుల్ని ఎంతోమందిని ఏర్పరచుకున్నాడు. యేసు ప్రభు శిష్యులు అనేక మంది ఏలెత్తి చూపారు. విద్య లేని పామరులు, తిండిపోతులు, లేకుంటే ఎలాంటి వారు అలాంటి వారు అన్నా సరే, అలా అన్న వారిని దేవుడు సామర్థ్యంగా వారిని నిలబెట్టుకుంటూ వచ్చాడు. ఈ మాటలు నేను ఎందుకు చెప్తున్నాను